ঘরর বউ নয়া থাকতে কিতা করে আর পুরান অইলে কিতা করে, আজকে অউ বিষয় লই আমি মাতমু, বেজার অইও না, পয়লা কই দিরাম। এটা জিনিস খেয়াল করি দেখবা, ঘরর বউ যখন একবারে নয়া থাকে, জামাই যুদি বারা থাকে, রাইত যুদি লেইট অয়, তে ফোন দি কইবো, "এরে কই তুমি, আইও, একলগে ভাত খাইতাম, আমি অপেক্ষা কররাম।" ইটা পয়লা পয়লা। আর পুরান অইলে জামাইরে ফোন দি কিতা কইবো জানো নি? "এরে কই, ও আমি টেবিলর উপরে ভাত রাখছি, খাইলিও, আর খানি শেষে বুঝছো নি, সবটা আটাইয়া রাখিও, উদলা রাখিও না, মেকুরে খাইলিবো।" হায় রে ফিরিতি। এটা জিনিস খেয়াল করি দেখবা, বুঝছো নি? ঘরর বউ নয়া থাকতে জামাইরে গিয়া কইবো, মানে চাইবো তাইর প্রশংসা করা অউক, জামাই ইতা পয়লা পয়লা ইতা খেয়াল করে না বা। আর কয়দিন পরে জামাইয়ে যখন প্রশংসা করাত লাগবো সত্যি সত্যি, তখন কিতা কইবো জানো নি? "হরো, ঢং বাদ দেও, বুড়া বয়সে বিমরতি ধরা, হরো।" হায় রে ফিরিতি। পয়লা পয়লা দেখবায়, জামাই উয়াম্মায় অউক আর বউ টুটো উঠতো করি অউক, হে চাইবো বউরে হেল্প করার লাগি, উন্দালো যাইবো, অতা দোয়া সাত দেওয়াত লাগবো, টেবুলর উপরে খানি দেওয়াত লাগবো। বউয়ে কিতা কইবো? "ইয়াল্লা, ইয়াল্লা, হরো, হরো, হরো। আম্মা দেখলে কিতা কইবা, কিংবা মানষে দেখলে কিতা কইবা, কইবা। যা, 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 হরো, ইটা বেটিন্তর কাম, ইটা আমি করমু, হরো, হরো।" কয়দিন পরে জামাই যখন ইতা হে করতো চাইতো না, হে তার মতো চলতো চাইবো, তখন বউয়ে কিতা কইবা জানো নি? "আমি তো বান্দি বেটি, আমি বান্দি বেটি, আমি বান্দিন্তর লাখান ঘরো কাম করতাম, আমারে তো কাম করার লাগি ঘরো আনছো। মানষর জামাই অকলে কত হেল্প করইন বউয়াইন্তরে, আমার ঘরর এইন ইতাত বাটুত তাইন না।" হায় রে ফিরিতি। এটা জিনিস খেয়াল করি দেখবা, ঘরর বউ নয়া থাকতে কিতা কইবো জামাইরে জানোইন নি? "ও, আমি খুব ভাগ্যবান, তুমার মতো স্বামী পাইছি। আমার হকলে কইন গো, তুই বালা ঘর পাইলছত, তোর হড়িও বালা, তোর ননন্দও বালা, তোর ননড়িও বালা, তোর দেবরও বালা, আমার যে বালা লাগে।" কয়দিন বাদে অউ বউয়ে জামাইরে কিতা কইবো জানোইন নি? কইবো, "আমি ওয়ায় তুমার সংসার কররাম, আর কুনুগু অইলে কুনদিন উষ্টা মারি তুমারে ফালাইয়া গেলা অনে।" হায় রে ফিরিতি। পয়লা পয়লা দেখবা জামাইয়ে শরমাইয়া বউরে কইতো নায়, "পানির গ্লাসটা আনিয়া দেও।" হে নিজে উঠিয়া গিয়া পানি খাওয়াত যাইবোগি। বউ খুব রাগ করইন। "আমারে কইলে কিতা মুখ পড়ি গেলো নি, না আমি নিজে আনিয়া দিলাম অনে।" কয়, "তাইন গিয়া পানির বোতল উতল আনিয়া দিবা।" পুরান অওয়ার পরে জামাইয়ে যুদি কয়, "এরে হুনরায় নি, এক গ্লাস পানি আনিয়া দেও।" কইবো, "তুমার পাও ইখান কিতা ভাঙ্গি গেছে নি? নিজে গিয়া পানি এক গ্লাস আনলে কিতা আত ইখান নষ্ট অইযিবো নি?" হায় রে ফিরিতি। পয়লা পয়লা জামাই যুদি খালি বারা বারা থাকে, তে কিতা কইবা জানোইন নি? কইবা, "খালি বারা বারা থাকো কেনে? ঘরো যেন বেটি আনছি, ইতা তুমার খেয়াল থাকে না নি? আমারে সময় দেওয়া তুমার কিতা উচিত নায় নি?" আর বিয়ার কয়দিন বাদে পুরান অওয়ার পরে হে যুদি ঘরো থাকে, কিতা কইবা জানোইন নি? কইবা, "খালি মুখে মুখে কিতা? বেটাইন্তর জাত বারা যাইতা, কাম কাজ করতা, ই ঘরো বইয়া খালি অইবো নি?" হায় রে ফিরিতি। একটা জিনিস খেয়াল করি দেখবা, ঘরর বউ যখন নয়া থাকে, তখন জামাইর মাত কেউর লগে মাতিলে কিতা কইবো জানো নি? "তাইন অতা কইরা, তাইন হতা কইরা।" একটু যখন পুরান অয়, বাইচ্চা কাইচ্চা যুদি না অয়, তখন কিতা কইবো জানো নি? "আমার ঘরর হেইন, আমার ঘরর হেইনে অতা কইছইন, আমার ঘরর এইনে অতা কইছইন।" বাইচ্চা কাইচ্চা অওয়ার পরে কিতা কইবো জানো নি? কইবো, "ফুরুতার বাপে অতা কইরা, ফুরুতার বাপে অতা কইরা।" কিবা ফুয়ার যুদি নাম দেয়, কইবো, "অমুকর বাপে অতা কইরা, অমুকর বাপে অতা কইরা।" হায় রে ফিরিতি। বেটাগুর জাত একটা জিনিস খেয়াল করি দেখবা, হে তার যেলান ইচ্ছা বারা বার অইযায়। তো নয়া থাকতে বউয়ে কিতা কইবা জানো নি? "বারা বার অইরায়, একবার বগসগে অইয়া। নিজর মুখে খেয়াল রাখিও, মানষে দেখলে কিতা কইবা।" আর পুরান অওয়ার পরে জামাইর কিবা ইচ্ছা অইলে হাজিগুজি বার অইযায়, একে মানে একটু হাজিগুজি বার অয়। বা কিতা ব্যাপার, অত হাজি বারি বারো? কাহিনি কিতা সুন্দর, বারা কুনুবায়দি কুন্তা কররায় উরায় নি? হায় রে ফিরিতি। ভিডিও শেষ করার আগে একটা কথা কই, অনেকে আমারে কইতা পারইন, "ভাই, আপনে তো বিয়া শাদি করছইন না, আপনে বউ অকলর বিষয়ে অতটা জানলা কিলা?" তারার উদ্দেশ্যে একটা কথা কই, আমি বিয়া না করলে কিতা অইবো রে ভাই? আমার বন্ধু বান্ধব আশেপাশে অনেকে তো বিয়া শাদি করছে, আমি তো ইতা দেখরাম, দেখে কিছু ডরাইরামও, কুন্তা করার নাই। তবে আমার একটা সলিউশন আছে, সলিউশনটা অইলো গিয়া, বউ যেলান চলের চলি যাউক রে ভাই, একটু ধৈর্য ধরউক্কা, সংসারো শান্তি পাইবা।